รณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจนพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจนวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ตางตุ๊เจ้าหลวง ป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อสาธุชนญาติโยม ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนั้นก็ขอกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าญาติโยมตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กไลฟ์สด ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน ตลอดจ๋นในกลุ่มเปื้อนๆ FC เฟซบุ๊ก ตี้ได้เข้ามาชมแล้ว กดแชร์ แชร์บุญ หนึ่งแชร์ หนึ่งบุญ เป๋นก๋านหื้อตานเสียงธรรมะไปยังกลุ่มเปื้อนๆ ก็ขอกราบขอบพระคุณทุกท่านตวย รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำเสียงธรรมะและสาระต่างๆ พร้อมกับเสียงเพลงม่วนๆ มาปบปะกับทุกท่าน ก่อนตี้จะได้ฟังน้ำฟังธรรม ตั๊กตายปราศรัยอู้จ๋ากั๋นตางหน้าไมค์ ก็ขอถวายก๋านต้อนฮับ แล้วก็ตั๊กตายญาติโยมตี้ฟังตี้ชมตางหน้าเฟซบุ๊กไลฟ์กั๋นก่อนเนาะ เจริญปอนต้อนฮับโยมแม่จันดี วิสุทธินันท์ กราบนมัสก๋านเจ้า ขอเพลงก้านแก้วสุพรรณ จับพอดี เปิดไปแล้วเน่อ เพลงละหมื่นเน่อนี่นะ กู้เตื้อเพลง 5 บาท อันนี้เพลงละหมื่นเน่อ สำหรับโยมแม่จันดี วิสุทธินันท์ ก็เจริญปอนเน่อแม่เน่อ กราบถวายก๋านต้อนฮับต้านเจ้า อาจ๋ารย์ต้านพระครูสิริวชิโรภาส วัดสันป่าฝ้าย ป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน บอกว่ากราบถวายความเคารพตุ๊ลุงในวังเช่นกั๋นนะครับเน่อ กราบถวายความเคารพตวย ถ้าจะหนาวเนาะ เปิ้นไปอยู่ตูบ เจริญปอนโยมปี้จัญญา ฟองศักดิ์ น้อมกราบไหว้สาเจ้าต้านพระอาจ๋ารย์ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุเจ้า เจริญปอนเน่อ ขอเจริญปอน ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ แล้วก็ขอกราบน้อมถวายการต้อนรับต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าคณะตำบลแม่แฝก เจ้าอาวาสวัดเจดีย์แม่ครัว กราบไหว้สาครับผม สาธุเช่นเดียวกั๋นเน่อหลวงป้อ เจริญ ไหว้สาเช่นเดียวกั๋น เจริญปอน ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ ม่อนดอยซิว สันก๋ำแปง โยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ กราบไหว้สา ยามเจ๊าตี๋นฟ้ายกพระครู เบิดกั๋นเน่อจะเปิดหื้อ กระเป๋าแบนแฟนทิ้ง บ่แบนของป้อเลี้ยงอะ ปะโธ่ มันแบนนี่มันแบนเพราะมันใส่บ่เสี้ยง บ่ทิ้งละ บ่าเดี่ยวนี้บ่มีละ เดี๋ยวก่อน เดี๋ยวก็เซาะหื้อเน่อ เปิ้นจะฟังเพลงกระเป๋าแบนแฟนทิ้ง เจริญปอน คุณโยมปี้อัญชลี คำกิติ โยมอำพล รัตตา โยมปี้อัญชลีบอกว่ากราบไหว้สาเจ้า สาธุ เจริญปอน โยมลักษณะ เกตดี ไหว้สาเจ้า สาธุเจ้า โยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้าหลวงป้อต้านพระครู สาธุ เจริญปอนเน่อ โยมวาลี อินทกูล กราบไหว้สาเจ้า สาธุ เจริญปอน ก็นี่เป๋นผู้ตี้ก่ำลังเข้ามาชม มาติดต๋าม ตางหน้าเฟซไลฟ์สดของวัดวังสิงห์คำก็ดี ของกลุ่มครูบาอาจ๋ารย์ของญาติๆ ตี้ได้กดแชร์กั๋นไปเน่อ ก็วันนี้ญาติโยมตังหลายเป๋นวันหยุด อากาศก็สดชื่นแจ่มใสเย็นสบายหน่อย ตุ๊ลุงได้อู้ตึงอันหลวงป้อต้าน ผอ. ว่า เอ๊ะ วันเสาร์วันติ๊ด เป๋นวันตี้ญาติโยมหยุดอยู่บ้านอยู่จอง เฮาสลับรายก๋านพ่องดีก่อ วันเสาร์วันติ๊ด มีเพลงเก่าๆ หื้อฟังพ่อง กับสาระอย่างต่างๆ มาอู้จะดีก่อ ต้าน ผอ. ก็ว่าสุดแล้วแต่ สุดแล้วแต่ต้านพระครู ก็เลยวันเสาร์วันติ๊ด ก็เร็วก็ลองผ่อรายก๋าน ทั้งนี้ทั้งนั้นก็เปื้อตี้จะปรับปรุงเปลี่ยนผังรายก๋านหื้อญาติโยมพ่อง เพราะของตุ๊ลุงจัดเป๋นประจ๋ำทุกวัน ทุกเจ๊า 6 โมงเถิง 7 โมง เฮาปะกั๋น ยามเจ๊า ลุกขึ้นมาตื่นมา ทำอารมณ์ให้สดชื่น แจ่มใส เย็นสบาย แล้วหลังจากนั้น เฮาก็จะได้เตรียมตั๋ว เตรียมก๋าย เตรียมใจ๋ ในก๋านปฏิบัติภารกิจหน้าตี้ของเฮาหื้อดีตี้สุด ในรอบวัน แต่ว่าทำงานทำกิจก๋านผ่านป๊นไป ตื่นเจ๊าวันนี้ก็มาคิดพิจารณา เอ๊ะ แต่ว่าลืมอะหยังไปพ่อง ทำอันใดไปพ่อง มันอาจจะขาดตกบกพร่องไปกา เฮาก็ปรับปรุงแก้ไขเหียวันนี้ แต่ว่าทำดีละก็เสริมเติมดีเข้าไปเนาะ อันนี้ก็จะได้ทำหื้อกิจก๋านอะหยังต่างๆ ของเฮานั้น มันจะได้ดี มันจะได้งาม มันจะได้ป๊นไป วันนี้ก็เอาต๋ามนี้ วันเสาร์วันติ๊ด ก็สลับกับสาระคติเรื่องราวต่างๆ เนาะ กับเพลงม่วนๆ หื้อปี้น้องศรัทธาฟัง ฮูกฟ้าแมงคานมาก็ฟังกั๋นตึงวันตึงวัน เมื่อคืนก็ฟังของวัดอะหยังก็ ของวัดบ้านต่อ ประเทศ ทำเรื่องเดียวกั๋น เมื่อเจ๊าก็ฟังตุ๊ลุงแหม ดังนั้นก็วันเสาร์วันติ๊ดขออนุญาตสลับเวลาเป๋นหื้อญาติโยมได้มีความสุข รับอรุณวันใหม่ จะได้มีจิตมีใจ๋ตี้จะได้ปฏิบัติกิจต่างๆ เนาะ เอาตวยใจ๋เหียกำเนาะ ป้อเลี้ยงขอฟังเพลง จัดไป จะจัดไป เพลงนี้แปงหน้อยเนาะ ของคนอื่นนี่เพลงละ 20 30 ของป้อเลี้ยงนี่เพลงละ 10,000 ก็เดี๋ยว อั้นก็เดี๋ยวจะบ่ได้ของขวัญปี๋ใหม่ แม่เลี้ยงกับป้อเลี้ยงจะหื้อแต่หยังก็ยังบ่ฮู้เตื้อ อ้าว จัดไป เดี๋ยวมาอู้กั๋น ใผจะไปโจ่มเนาะ ถ้ารายก๋านจาอี้ม่วน ก็แจ้งเข้ามา ถ้าบ่ม่วน ใค่ฟังอย่างเก่า ก็แจ้งเข้ามา จัดหื้อได้ตังนั้น ตุ๊ลุงในวัง ไม่มีปัญหา ใค่ฟังพระธรรมตุ๊ลุงก็บอกมา หรือจะสลับอย่างอี้ก็บอกมา ตางในเฟซตวย ครูบาอาจ๋ารย์ตี้ฟัง ญาติโยมตี้ฟัง ตี้ผ่อตางเฟซก็ มีหยังก็คอมเมนต์เข้ามาได้เน่อ อ่ะ ฟังปั๋นต๋ามตี้ป้อเลี้ยงได้ขอมา ก็จะได้จัดไป และบ่ลืมเน่อ เพลงนี้นะ แปงเหลือเปิ้นเน่อ คนรักจากลา ตอนชะตาของพี่ตกต่ำ กลับบ้านตอนค่ำ เห็นเตียงห้องเปล่าใจหาย กระดาษแผ่นน้อยเขียนคำว่าลาฝากไว้ อ่านแล้วทรุดลงร้องไห้ โอ้ เป็นไปได้หรือนี่ เหตุผลคนดี เพราะบัญชีเงินพี่ติดลม ความรักจึงล่ม ยามจมพี่เสื่อมราศี หวังเธอเป็นยารักษายามดวงไม่ดี แต่แล้วน้ำใจแฟนพี่ ก็มีให้เพียงครึ่งทาง พี่ไม่ดังเหมือนดังน้องตั้งตารอ อนาคตเริ่มหักงอ ถึงรอคงไม่มีหวัง เจ้าคงอายเพื่อน ที่แฟนเขารวยเด่นดัง แต่พี่มันเคว้งมันคว้าง เหมือนเรือที่รอวันล่ม รักคมเมื่อคราวกระเป๋าแบนๆ ถูกแฟนตีจาก มองห้องยามยาก ไม่มีแม้เศษเส้นผม เหลือเพียงกลิ่นหอมติดหมอนให้พี่กอดดม แต่ตัวน้องไปลอยลม ยามพี่จมขาดคนดูใจ รักคมเมื่อคราวกระเป๋าแบนๆ ถูกแฟนตีจาก มองห้องยามยาก ไม่มีแม้เศษเส้นผม เหลือเพียงกลิ่นหอมติดหมอนให้พี่กอดดม แต่ตัวน้องไปลอยลม ยามพี่จมขาดคนดูใจ ฟังกั๋นไปสลับไป เจ๊านี้คงจะเป๋นเจ๊าแรก ป้อเลี้ยงบอกว่าฝากหื้อเอฟซีของตุ๊ลุงกู้คู่กู้คนเน่อ นี่ล่ะ โดยเฉพาะวีไอพี ขอบคุณทุกท่านตี้ติดต๋ามฮับฟัง วันนี้อย่างตี้ตุ๊ลุงได้บอกเนาะ เฮาเปลี่ยนบรรยากาศกั๋นเหียสักวันนึ่ง นางฟ้าสายบุญก่ำลังเข้ามาชม เป๋นใดพ่อง ก็จะสลับรายก๋าน ถ้าหากว่าถูกใจ๋จะใดก็แจ้งเข้ามา ถ้าบ่ถูกใจ๋ ใค่ฟังแบบเดิมก็บอกมา จะได้จัดหื้อถูกต้องถูกใจ๋ เพราะว่า ถ้าตุ๊ลุงจัด เดี๋ยวบ่ถูกใจ๋ญาติโยมศรัทธาก็บ่ม่วนธรรมะ เฮาก็พยายามจัดหื้อมันถูกใจ๋ เจ๊าวันนี้อากาศก็ค่อนข้างจะเย็นสบาย อากาศม่อกม่วน ตุ๊ลุงก็เลยมาดำเนินรายการสลับสับเปลี่ยน หื้อกับญาติโยมศรัทธา เปื้อหื้อศรัทธาเฮาได้มีความสุขก๋ายสุขใจ๋เนาะ ก็แถมบ่กี่วันก็จะเสี้ยงปี๋ แถมบ่กี่วัน บ่กี่ชั่วโมง ปี๋เก่าก็จะป๊นไป ปี๋ใหม่ก็จะเข้ามาแล้ว ก็พยายามเหลือเวลาแถมบ่กี่วัน ก็ตระเตรียมกั๋นเนาะ เตรียมหยังตุ๊ลุง เตรียมตี้เฮาจะต้องปรับปรุง แก้ไขในสิ่งต่างๆ หื้อมันดีขึ้น ในปี๋สองปี๋มานี้ก็ฮู้สึกว่าสถานการณ์บ้านเมือง สถานการณ์โลก บ่ค่อยจะเอื้ออำนวย ประกอบกับโรคภัยไข้เจ็บก็เข้ามานัก โรคระบาดก็มีหลาย แต่จะใดก็ต๋าม เฮาก็ต้องจ้วยกั๋นรณรงค์ จ้วยกั๋นป้องกั๋น เปื้อหื้อสิ่งต่างๆ เหล่านี้ฝ่าฟันไป ตี้สำคัญก็คือ อย่าละ อย่าเลย อย่าลืม ลืมหยัง ลืมเอาแก้วเจ้าตังสามประก๋านเนี่ย เป๋นสรณะตี้เปิ้งตี้เคารพนับถือของเฮาเนาะ พระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะอันสูงสุดในจีวิต และตี้สำคัญแหมอันนึ่งก็คือสติ สัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะก็คือความฮู้ตั๋ว จะกึ๊ด จะพูด จะทำอะหยังก็ต๋าม ก็ต้องมีสติก๋ำกับตั๋ว สัมปชัญญะก๋ำกับตั๋วอยู่เสมอ ธรรมะสองข้อนี้ว่าเป๋นธรรมะตี้คุ้มครองโลก ขับรถ เยียะก๋าน อู้จ๋า ก็ต้องมีสองอย่างนี้ ถ้าขาดอย่างใดอย่างนึ่งไป ก็จะลำบาก ถ้าเฮามีสติ ก่อนตี้เฮาจะอู้หยัง สติเฮามีดี ควบคุมได้ สัมปชัญญะเฮาฮู้ตั๋วเฮา ว่าเฮาเป๋นใผ เป๋นจาใด มีหน้าตี้ มีหยังต่างๆ ระลึกนึกเถิงอยู่เสมอ ธรรมะสองข้อเนี้ยจะจ้วยหื้อกิจก๋านงานต่างๆ ของเฮามีความสำเร็จ สำเร็จผลได้ ในช่วงตี้บ้านเมืองมีโรคภัยไข้เจ็บมา เฮาก็พยายามปรับตั๋วเฮาหื้อเข้ากั๋น แล้วก็ดำเนินกิจก๋านของเฮาไปปอเหมาะปอควร เพราะว่าก๋านก๊าก๋านขายกิจก๋านต่างๆ ก็เหมือนกั๋น ก็ต้องมีก๋านปรับปรุงไปต๋ามสถานก๋ารณ์ เมื่อก่อนนั้นมันมีหยังเกิดขึ้น เศรษฐกิจก็ดี ก๋านไปมาก็สะดวกสบาย แต่ปัจจุบันนี้ ผ่ออย่างประเทศเปิดมาได้บ่กี่วัน เปิ้นก็ต้องปิดแถม เฮาก็ต้องปรับปรุงธุรกิจก๋านงานของเฮา หื้อมันปอไปได้เข้ากับสถานก๋ารณ์เนาะ ก็ฝากเป๋นข้อคิดกับทุกท่านตวย พักฟังเพลงกั๋นต่อสักเพลง ก็เดี๋ยวก็มาปบมาปะกั๋นต่อ ดีเจก็ดีเป๋น อันนี้ก็ดีเป๋นเนาะ มันจะลำบากหน่อย อันโลกเรานี้เหมือนโรงละคร มนุษย์นิกรทุกชาติภาษา ต่างร่ายรำทำทีท่าตามบทลีลาของบทละคร บางครั้งก็เศร้า บางคราวก็สุข บางทีก็ทุกข์หัวอกสะท้อน มีรัก มีร้าง มีจาก มีจร พอจบละคร ชีวิตก็ลา โลกนี้คือโรงละคร เพลงนี้ขอมาจากนางสาวจันทร์คำ แสงบุญ แล้วก็จ่ายก้าเพลงตวย 20 บาทเน่อ ใค่หัวจ๋นเขี้ยวแห้งแล้วบ่ฮู้ อุ๊ยมอนจันทร์คำ อุ๊ย ขอฟังเพลงโลกนี้คือโรงละคร เอ้ยเหรอ 80 กว่าปี๋แล้วเนาะ แสดงละครมา นับตั้งแต่เป๋นเด็กหญิงจันทร์คำ ใหญ่ขึ้นมาแหมหน้อยก็เป๋นนางสาวจันทร์คำ เดี๋ยวนี้ก็เป๋น แล้วก็มีแต่งงานมา มีลูกมีเต้าก็เป๋นแม่จันทร์คำ เดี๋ยวเป๋นแม่อุ๊ยจันทร์คำ แล้วก็จะเป๋นแม่อุ๊ยหม่อนไปแหมเรื่อยๆ เน่อ 120 ปี๋ ขอเพลงตวยเปิ้นเหียนี้ จัดหื้อเรียบร้อย โลกนี้คือโรงละคร ก็เพลงนี้ก็มีสาระนะ จะว่าฟังเอาม่วนบ่ได้นะ ญาติโยมหลวงพ่อ มันเหมือนก่อ แสดงบทบาทกั๋นไป หน้าตี้ของใผของมัน เป๋นป้อก๊าวานิช เป๋นครูบาอาจ๋ารย์ ข้าราชก๋าน ทหาร ตำรวจ เป๋นนักก๋านบ้านก๋านเมือง เป๋นตุ๊เจ้าพระนาย บทบาทของใผของมันหมดอะ เหมือนอย่างเฮาแสดง เหมือนอย่างเฮาดูละครน่ะ พอจบละครแล้วก็ต้องลาเข้าโรง โรงตั๋วนี้เป๋นโรงลอลิงนะเน่อ เขาล่องไป ตี้เปิ้นเมือปอจบละ ชีวิตของเปิ้น ละครตี้แสดงมาจบหมดละ หมู่เฮาตังหลายยังมีชีวิตอยู่ เปิ้นสั่งหื้อแสดง อันนี้ไปเป๋นตำรวจ อันนี้ไปเป๋นทหาร อันนี้ไปเป๋นขอตาน อันนี้ไปเป๋นเสนาอำมาตย์ อันนี้ไปเป๋นตุ๊เจ้า ไป หน้าตี้ใผหน้าตี้มัน ถ้าเหมือนเดียวกั๋นหมดก็บ่ม่วน ตุ๊กข์เหมือนเดียวกั๋นหมดก็บ่ม่วน รวยเหมือนเดียวกั๋นหมดก็บ่ม่วน เหมือนเฮาไปผ่อลิเกนะ มีหมด ตึงเสนาอำมาตย์ พญาเจ้าเมือง มีตึงอันฤๅษี มีตึงตุ๊เจ้า เนี่ยมันม่วน มันก็จะอยู่ตวยกั๋นไป ถ้าหากว่าไปล่วงกั๋นล้ำไป หน้าตี้ตั๋วเก่ามีบ่ทำ ไปทำหน้าตี้เปิ้นเหีย อย่างเป๋นศรัทธา หน้าตี้ศรัทธามีหยังพ่อง บ่ทำ ไปล้ำ ไปทำหน้าตี้ตุ๊เจ้า ตุ๊เจ้าไปล้ำหน้าตี้ศรัทธาเหีย อันเนี้ยอลหม่านวุ่นวาย หน้าตี้ใผหน้าตี้มัน เนี่ยเพลงเฮาฟังแล้วมันมีสาระนะ เพลงเมื่อก่อนนี่ ก่อนตี้เปิ้นจะเอาออกมาเป๋นเพลงแต่ละเพลงน่ะ หยอกย้อนหัวใจ๋ เปิ้นว่า โลกนี้คือโรงละคร แสดงกั๋นไปต๋ามบทบาท บางเตื้อก็เศร้า อย่างเฮาเนี่ยเป๋นไปต๋ามโลกธรรมแปด บางวันมา โอ้ มีแต่เสียงสรรเสริญเยินยอมา บางวันก็มีแต่เสียงซุบซิบนินทามา บางวันก็ดีใจ๋ บางเตื้อก็ตุ๊กข์ใจ๋ มันจะคละเคล้ากั๋นไป โลกธรรมแปด สรรเสริญนินทาสุขตุ๊กข์ ถ้าเฮาไปบ่มีศีล ถ้าเฮาบ่ได้ธรรมะเข้า เวลาเปิ้นสรรเสริญเยินยอมาดีใจ๋ เวลากำติฉินนินทามาใจ๋แฟบ อันนี้ก็จิตใจ๋เฮาจะหดเหี่ยว เพราะฉะนั้นก็พยายามเน่อ ปรับปรุงตั๋วเก่าเฮาหื้อไปตวยกั๋น โดยใจ๊หลักธรรมะ ใจ๊หลักธรรมะเข้ามาใจ๊ควบคุม แล้วก็อย่างตี้ได้บอกไป หื้อมีสติ หื้อมีสัมปชัญญะประกอบไป แสดงของเฮาไปหื้อดีตี้สุด เป๋นครูบาอาจ๋ารย์ เป๋นนักก๋านบ้านก๋านเมือง เป๋นตุ๊เจ้าพระนาย เป๋นอะหยังก็ต๋าม ในช่วงเวลาตี้เฮาปฏิบัตินั้น ทำหื้อดีตี้สุด บกพร่องน้อยตี้สุด อย่างตี้เฮาเป๋นละอ่อน บทบาทละอ่อนก็บ่ฮู้หยัง เล่นอย่างเดียว พอเปลี่ยนขึ้นมามีครอบมีครัว บทบาทละอ่อนก็เปลี่ยนไป เป๋นบทบาทตี้ต้องมารับผิดชอบต่อครอบครัว พอแก่ต๋นแก่ตั๋ว มีลูกมีเต้ามา ก็ต้องปลดโปร่งปล่อยวางงานต่างๆ หื้อลูกเต้าสืบไป หน้าตี้ของเฮาก็ไปเป๋นหน้าตี้ทำนุบำรุงพระพุทธศาสนา จ๋ำศีลกิ๋นตาน สร้างบารมีไป มันจะเป๋นช่วง เป๋นช่วง อ่ะ เป๋นพระเอกหมดก็บ่ได้หั้นเมาะ เป๋นพระรองหมดก็บ่ดี เป๋นขี้ข้าเปิ้นตลอดก็บ่ดี ก็สลับสับเปลี่ยนกั๋นไปต๋ามตี้โอกาสเวลาเปิ้นหื้อมาเน่อ ก็ฝากไว้กับทุกท่านตวย ก็ฟังกั๋นต่อแหมสักเพลง ก็เดี๋ยวจะได้มาอู้มาจ๋ากั๋นเน่อ โอ้ ต๋อนนี้เข้ามากั๋นหลาย ตังนางฟ้าสายบุญ โยมจรัญสุธาจากดอยแต้มพระ เจริญปอนเน่อ กับโยมต้านนายกเจริญคำยามา วันพูกวันฮือปี๋ใหม่นี่เปิ้นจะได้อยู่บ้านใหม่ จะได้อัน หยังก็ขึ้นบ้านใหม่ หอเฮือนใหม่ละ เคลื่อนมาจะหลายเตื้อเนาะ เดี๋ยววันตี้เนี่ย ตี้ 9 จะได้ปะกั๋น อนุโมทนาบุญขอบคุณตวย ฟังกั๋นต่อแหมสักเพลง ก็เดี๋ยวก็มาปะกั๋น พายุกระท่อมปลายนา ม่วนแต่ก่อนนี้เนาะ อยู่ตูบอยู่ปาง ป้อปี้อ้ายนิว วันนี้ปี้อ้ายจักรพันธ์ อ้ายนิว ม่วนนะ กระท่อมทองกวาวนะ อ้ายนิวจะฮู้เนาะ เปิ้นอยู่กระท่อม เยียะก๋านเยียะงานไปตวย ก็มอบหื้อทุกท่านเนาะ เป๋นเพลงเก่าๆ ม่วนๆ ฟังแล้วเย็นสบาย บ่ใจ้ขยับขยับเข้ามาสิ กระลุ่มตุ้มตั้มอะหยังบ่ฮู้ เป๋นเพลงนั้นฟังบ่ม่วน ก็ได้มอบเป๋นบรรณาการหื้อทุกท่าน ก็ฟังกั๋นไปได้หลายเพลงแล้วเนาะ ต๋อนนี้ไปก็ขออนุญาตประชาสัมพันธ์อนุโมทนาบุญกับญาติโยมเนาะ วันตี้ 9 วันตี้ 9 มกราคม จะไปลืมเนาะ งานทำบุญสถานีวิทยุวัดฝายหิน ตี้เฮาได้ฟังอันเป๋นแม่ข่าย มีงานมีก๋านวัดนั้นวัดนี้ บ่ว่าจะเป๋นคลื่นสีขาวคลื่นใดก็ต๋าม วัดฝายหินจะไปทำก๋านถ่ายทอดสด เป๋นแม่ข่ายตลอด แล้วก็วันตี้ 9 นี้เปิ้นจะทำบุญห้องส่งสถานี ทำบุญตอดผ้าป่าบำรุงสถานีเนาะ เจิญจวนทุกท่าน ร่วมสละจตุปัจจัยสมทบ เป๋นก้าน้ำก้าไฟ ก้าซ่อมแซมสถานีเนาะ อย่างตี้ได้บอกไป สถานีดังเจี๊ยว เจี๊ยว เจี๊ยว อี่ป้ออี่แม่ก็มีความสุข แต่ความตุ๊กข์ไปตกอยู่ตี้ ผอ. ปู้น อยู่ตี้ผู้บริหาร ตุ๊กข์อะหยังตุ๊ลุง ตุ๊กข์ก่องก้าน้ำก้าไฟ ก้าซ่อมก้าแซม เดือนเดือนนึ่งนี่ก็หลายหมื่นอยู่ แต่เปิ้นบ่ได้เดือดนะ แต่หมู่เฮาก็ควรจะจ้วยกั๋น ถ้ามันดักไป อี่ป้ออี่แม่ก็จะง่อม เพราะนั้นจ้วยกั๋นเนาะ ประคับประคองไป มีเต้าใดก็หื้อก็ฮอมกั๋นไป วันตี้ 9 มกราคมเนาะ ตุ๊ลุงคงจะต้องได้ไปในช่วงบ่ายละ นี่ยังไปในช่วงบ่าย เพราะวันตี้ 9 บ้านต้านนายกเจริญ คำยามา เปิ้นทำบุญบ้าน เลื่อนมาหลายเตื้อละ วันตี้ 9 นี่เปิ้นก็ขอนิมนต์ต้านพระครูมาหื้อได้เนาะ ก็ฮับปากไป ฉะนั้นก็เสร็จจากหั้นฉันเพลแล้วจะขึ้นไป เพราะว่างานมีวันค่ำ ก็เจริญปอนแจ้งทุกท่านตวย ตี้วัดวังสิงห์คำ วันตี้ 31 วันตี้ 1 ก็จะมีพิธีงานทำบุญส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่เนาะ สวดมนต์ข้ามปี๋ คืนวันตี้ 31 ตลอดคืน วันตี้ 1 เจ๊ามาก็ทำบุญตักบาตร แล้วก็กิ๋นข้าวน้ำจ้ำข้าวงายแล้ว เมื่องายเฮาก็จะมีพิธีทำบุญถวายตาน ต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบกองทุนนิธิวิสิฐศรีลาภรณ์ กู้เตื้อนี่วันเกิดตุ๊ลุง เฮาจะมีต้นหมื่น ต้นแสน ต้นหยังตั้งเต็มแวดพระธาตุ แต่ 2 ปี๋มานี้ปี้โควิดมา ก็เลยเงียบเหงาไป แต่ปัจจัยตี้มีอยู่ก็พัฒนาวัดไป ญาติโยมมา โอ้ วัดม่วนเนาะ สะอาดสะอ้านจุ่มเย็น ก็ด้วยปัจจัยเหล่าเนี้ย เอามาแป๋งมาสร้างไป ดังนั้นก็เจิญจวนทุกท่านเนาะ ร่วมโมทนาสาธุ ลองดูแถมกำอาจจะมีพิธีสืบจะต๋า ถ้าตุ๊ลุงบ่ติดหรือศรัทธามีเวลาได้จ้วยกั๋นดา เฮาก็อาจจะสืบจะต๋า แล้วก็จะได้ลวดถวายตานหอพระมหาอุปคุตเถระเจ้า ตี้โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมกับ FC แฟนรายก๋านป้อออกแม่ออกศรัทธาเฮา ตี้ได้ฮู้ได้ทราบข่าว ได้หื้อได้ฮอมได้ฮ่วมกั๋นมา แล้วก็ได้ปิดทององค์สารูปของพระมหาอุปคุตเถระเจ้า แต่ว่าวันก่อนมาละ ได้ 4-5 วันมานี้ ช่างก็มาเคลียร์พื้นที่ ทำฐาน ทำแต้นตั้ง ตะวานนี้ก็เสร็จไป รอเรือนจตุรมุขตี้เฮาสั่งทำจากเมืองแป้ เปิ้นจะเอาขึ้นมาส่ง ประมาณวันตี้ 28 29 แล้วก็จะได้อาราธนานิมนต์องค์สารูปหลวงป้อมหาอุปคุตเถระเจ้าขึ้นประดิษฐาน วันตี้ 1 เฮาก็จะลวดทำบุญบวงสรวงสมโภช เปิ้นว่าได้สร้างอุปคุตนี้ กิ๋นบ่เสี้ยง กิ๋นบ่หมด มีความสุขตลอด เพราะหลวงพ่อมีก๋านมีงาน เปิ้นจะอาราธนาองค์หลวงพ่อพระมหาอุปคุต มาปกปักฮักษา มาปราบมารอริราชศัตรู ฉะนั้นก็ญาติโยมท่านใดตี้ได้ร่วมในก๋านสร้าง ในก๋านปิดทองก็ดี ร่วมโมทนาบุญ ถวายตานต้นเงินต้นทองต้นเพชรก็ดี เฮาก็จะมีความสุข ต้อนฮับปี๋ใหม่ โรคภัยไข้เจ็บก็จะมลายหายไป จะได้อยู่ดีมีสุขเนาะ เจริญปอนเจิญทุกท่านตวย ต๋อนนี้ตางหน้าจอ หน้าเฟซมีนางฟ้าสายบุญ โยมแม่จันดี จัดหื้อเรียบร้อย วันนี้เบิ้ลสองก่อนเนาะ ต๋ามกำขอ แล้วก็มีโยมต้านนายกเจริญ คำยามา กราบไหว้สาเจ้า แล้วก็มีโยมจักรพันธ์ พุทธวงศ์ หรือปี้นานิว ได้เข้ามาติดต๋ามฮับชมฮับฟังตวย แม่อุ๊ยน้องแฮกเกอร์ แล้วก็ญาติโยมหลายๆ คนเข้ามา ตุ๊ลุงขออนุโมทนากับญาติโยมเนาะ ตะวานนี้ก็มีคุณโยมอัญชัน พิมุ โยมอัญชัน พิมุ ขุนคงหางดง ได้มาร่วมทำบุญถวายตาน ขอบคุณอนุโมทนาบุญกับแม่ศรีจันทร์ คำปัน นางสาวสุภาพิษ เกธาลังเนาะ ร่วมถวายตานต้นเพชรหนึ่งต้น โยมแม่นงนุช โยธาวัง บ้านล้านนาซิตี้ สันผักหวาน ขอบคุณ โยมเฮอร์เบิร์ต แจมโร โยมปัทมา แจมโร โยมแม่อุ๊ยตุ่น คำเมืองสา แม่อุ๊ยตุ่นเปิ้นอยู่เจียงฮายปู๊น ฟังอยู่ตางปู๊นนี่ ตางเจียงฮายนี่เปิ้นฟังเป๋นเทปรายก๋าน แต่มาเจียงใหม่นี่ได้ฟังสดๆ ร้อนๆ จากเตา ขอบคุณเนาะ โยมเฮอร์เบิร์ต แจมโร โยมปัทมา แจมโร ปี้ปัทมาบอกว่า อันโยมเฮอร์เบิร์ตว่า ทำไมมีแต่ชื่อเธอ ไม่มีชื่อฉันเลย วันนี้ออกหื้อตึงหมดเนาะ เฮอร์เบิร์ต แจมโร ปัทมา แจมโร แล้วก็แม่อุ๊ยตุ่น คำวงศา ร่วมถวายตานต้นทองนึ่งต้น ฮอมสถานี 104.50 แถม 200 บาท ขอบคุณอนุโมทนาตวย ขอบคุณโยมแม่บัวพัด ชัยมาลา บ้านน้ำดิบ ป่าซาง ละปูน ร่วมทำบุญสวดมนต์ข้ามปี๋ 300 บาท แล้วก็มี อ๋อ อันนี้เปิ้นทำบุญวันเกิด ขอบคุณโยมโสม แม่โสม แก้วตุ่น แม่โสม แก้วตุ่นนี่ก็อยู่เจียงฮายปู๊น โอ้ มีไหนวัดอะหยังก็ อุ้ย ก็จ๋ำบ่ได้อะ ค่ำๆ อย่างนี้นี่ ลูกหลานปามาแอ่วตะวา ดีใจ๋น้ำต๋าไหล โอ้ กู้เตื้อได้ยินก้าเสียงตุ๊ลุง เปิ้นเตศน์ธรรมม่วน อุ้ยอยู่เจียงฮาย อุ้ยฟังตลอด ตึ้มหมุนไปตี้ไหน ขอบคุณเนาะ แม่อุ๊ยโสม แก้วตุ่น บ้านอยู่เจียงฮาย มาร่วมก็เดี๋ยวก่อน ฟังตะแล่ตะแล่เตื้อเนาะ อะหยังใผนี่ อ้าว เข้ามาละ ก็เดี๋ยวเสียก๋ำลังใจ๋เปิ้น เจริญปอน สาธุครับ ไหว้สาครับตุ๊ลุง อ้าว ว่า อ๋อ แม่จะฮอมผ้าป่ากล่องอะหยังก็ 1,000 บาทนะครับ กล่องเพชร อ๋อครับ นึ่งกล่องครับ เดี๋ยวก่อนเด้อ แม่เฒ่าบัวเงิน ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน หยังก็ มาก่อนก็ได้ มาลูนก็ได้ เดี๋ยวเน่อ ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน เต้าใดอันกล่องเพชรกา โอ้โห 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 ฟังเตื้อ ฟังเตื้อ นะ มันใก้จะสิ้นปี๋ละ มันค่อยโดนไหลน้ำปิง อ่ะ ขอบคุณเน่อ ฮอมหยังก่อ ทองหยังก่อแม่ ทองอุปคุต 200 ครับ อ๋อ ทำร่วมบุญกับป้อเลี้ยง ปิดทองอุปคุต 200 ครับ ครับผม เออ สาธุ อนุโมทนาเน่อ ครับผม เจริญปอน ขอบคุณครับโยมป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน ปี้อ้ายพรตรี บุญชัย ร่วมถวายตานต้นเพชรนึ่งต้น 1,000 บาท แล้วก็ร่วมปิดทองมหาอุปคุตกับป้อเลี้ยงแหม 200 ขอบคุณอนุโมทนาบุญเน่อ ขอบคุณกับคุณโยมทองทิพย์ วรรณภา ร่วมปิดทองพระมหาอุปคุต 200 บาท ขอบคุณอนุโมทนากับป้อแหลม แม่จุ่น ศรีภาชา อันนี้หนองหาน บ้านหนองหาน สันทราย บ้านวิเวกหนองหาน ร่วมโมทนาบุญ 100 บาท แล้วก็มีโยมแม่ทองทิพย์ วรรณภา อันนี้ก็หนองหาน สันทราย วิเวกวนาราม มาร่วมทำบุญถวายนี้ ถวายตานก๋องทองนึ่งก๋อง 500 บาท แล้วก็สถานี 100 บาท ฮอมไฟฟ้าวัดวังสิงห์คำแถม 100 บาท เออ ติ้งเข้ามาแล้วเน่อ อ้ายเน่อ ได้ยินได้เรียบร้อยละ เดี๋ยวก่อน ตุ๊ลุงประกาศอยู่ เรียบร้อยละ ติ้งเข้ามาละ ครับ เปิ้นโอนสตางค์มันจะเด้งเข้ามาบอก แต่ถ้า 200-300 มันบ่เด้ง ถ้า 500 ขึ้นไปมันเด้งปิ้ง เออ แสดงว่าเข้ามา เรียบร้อยแล้วเน่อ ปี้อ้ายพรชัย ขอบคุณกับโยมต้านมานิต โยมปี้สายจันทร์ บุญยวง พร้อมครอบครัว ร่วมทำบุญปิดทองพระอุปคุต 500 บาท แล้วก็ขอบคุณอนุโมทนาบุญกับแม่อุ๊ยบัวลอย บุญลอย สุดใจ๋ปุ๊ก พร้อมครอบครัว ร่วมทำบุญ แล้วก็ปิดทองพระอุปคุตตวย ขอบคุณต้านมานิต โยมปี้สายจันทร์ บุญยวง ร่วมถวายตานผ้าป่า ก๋องเพชรนึ่งก๋อง 1,000 บาทเน่อ วันนั้นเปิ้นมาตึงแม่อุ๊ย ป้ออุ๊ย ตึงครอบครัว ขอบคุณอนุโมทนาบุญตวย โดยเฉพาะก็แม่อุ๊ยม่อน ผู้อาวุโส เลข 9 จะขึ้นแล้ว ขอแม่อุ๊ยมีสุขภาพพลานามัย เป๋นร่มโพธิ์ร่มไทรลูกหลานไปเมินๆ เนาะ เป๋นร่มโพธิ์ร่มไทรตุ๊ลูกพระหลานตวย ขอบคุณแม่ศรีพันธ์ สิทธิวงศ์ ในนครสิทธิวงศ์ ก็ทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ถวายตานต้นทองนึ่งต้น ต้นเพชรนึ่งต้น เป๋นเงิน 1,500 บาท อุทิศกุศลหื้อป้อครูบุญมา แม่บุญปั่นชยา ป้อบุญปั่นสิทธิวงศ์ นายกิตติศักดิ์ สิทธิวงศ์ สาธุอนุโมทนาบุญตวย แล้วก็ขอบคุณกับป้อหนานจันทร์ ศรีสุวรรณ บ้านน้ำต้น บ้านกาดแม่วางเนาะ ร่วมโมทนาบุญเป๋นเจ้าภาพถวายตานต้นเงินนึ่งต้น 300 บาท ขอบคุณทุกท่านตวย ก็เวลาล่วงเลยมานักแก่เนาะ เดี๋ยวจะได้อู้ได้จ๋าตังหน้าไมค์ตวย เผื่อญาติธรรมญาติโยมจะหื้อจะฮอมร่วมบำรุงสถานีกา ฮ่วมปิดทองกา หรือว่าถวายตานต้นปัจจัยก็เข้ามาได้เนาะ อ้าว ต๋อนนี้เจริญปอนเนาะ ครูบอย เทพประสิทธิ์ ต้นเฮือด ก่ำลังชมอยู่ กาดมั่วครัวฮอมต้นเฮือดเนาะ โอ้โธ่ ม่วน ข้าวหลามก็มี ใค่ได้อุ่นๆ ฮ้อนๆ นะ ว่างๆ ก๋ำปุ้งมาตังเพเนาะ ข้ามต้งมานะ อ่ะ ป้อเลี้ยงเข้ามาละ เจริญปอน ครับ กราบไหว้สาครูบาต้านเจ้า นักศีลนักบุญกู้ผู้คนเน่อ ตี้ได้เข้ามาดูมาชมและมาครูบาตี้ได้ร่วมบุญด้วยกั๋นเน่อ ปิดทองพระอุปคุตก็ขอศรัทธาเอฟซีกู้ผู้คน เหลือกิ๋นเหลือใจ๊ตลอดไปเน่อ ดังนั้นพระครูเขาบอกเขาว่าเน่อครับ สาธุ ขอบุญกิ๋นบุญตานเน่อ วัดวังสิงห์คำเฮาเจริญรุ่งเรืองกับพระท่านพระครูเฮานะครับ ดีงาม ไหว้สาครับ อนุโมทนา เพื่อกำลังใจ๋ครับ ไหว้สาครับ สาธุ รักษาสุขภาพตวยครับ ขอบคุณอนุโมทนาเน่อ บุญฮักษา ขอบคุณกับโยมป้อเลี้ยง เป๋นก๋ำลังใจ๋ตวย เป๋นปัจจัยก๋ำลังสำคัญในก๋านพัฒนาวัดตวย ซึ่งก็เป๋นรัตนมหาอุบาสก อุบาสิกา เอ่ย อันใดป้อเลี้ยงก็จ้วยหมด วัดวาอารามเจริญก้านกุ่งรุ่งเรืองมา ก็ต้องขอขอบคุณ ขอบุญฮักษาเน่อ ตึงป้อเลี้ยงแม่เลี้ยง ต๋อนนี้ไปก็จะได้สุขสำราญ มารภัย มารผจญต่างๆ ก็จะหมดไปละ ปี๋ใหม่เข้ามาได้อยู่สุขสำราญ ต๋อนนี้ก่ำลังปรับปรุงบ้าน บ้านคือวิมานของเรา ไปก๋านไปงานปิ๊กเข้าบ้านมาก็นี่ดูตั้ง ฮั้วรอบขอบชิด บ้านก็มีความสะอาดสะอ้านสวยสดงดงามดูตั้ง นอนก่ายหน้าผากฟังเพลงฟังตุ๊ลุงอะ บ่ต้องไปสนหยังละ อายุเฮาเลยมานี่ละ เกิ่งมาละ กิ๋นตานไปอย่างป้อเลี้ยงเปิ้นว่าน่ะ บ่สนหยังสักอย่างละป้อลุง กิ๋นไปตานไป เสี้ยงบุญไปเปลอะ ของเฮาบุญตี้เฮาทำไว้ เอาแมคโครจกเต้าใดก็ยังบ่เสี้ยงเตื้อ เนี่ย โมทนาสาธุเน่อ เอา สายต่อไป 081-783-6540 โยมปี้จงรักมีงาน ก่ำลังชมอยู่ โยมแม่ละอองแก้วชุ่มใจ กราบไหว้สาตุ๊ลุง สาธุอนุโมทนาเน่อ อ้าว เจริญปอนแม่เลี้ยง นมัสการ ฟังเด้อ จัดรายการเพลงนี่ถูกใจ๋กู้เพลงเด้อ อ๋อ เป๋นก๋ำลังใจ๋ยามเจ๊าฮู้ โอ้ ม่วนขนาดเด้อ เป๋นดีเจก็เป๋นเนาะ เพลงม่วนขนาดเด้อ โทรเป๋นก๋ำลังใจ๋ มันได้เพลงละหมื่นละหมื่นบ่ได้ เลยเอาอีกกำ เออ บ่เป๋นหยังเรื่องอันนี้นะ เดี๋ยวสิ้นปี๋จะเอาไปถวายหื้อเด้อ ตี้ว่ากั๋นนั่นนะ เจ้า เจ้า สาธุ นมัสการ บุญปกปักฮักษาเด้อ ฮักษาสุขภาพตวยนะเจ้า หวัดดีค่ะ สาธุ อนุโมทนากับแม่เลี้ยงเน่อ กู้บุญบารมีป้อเลี้ยง ขอบคุณ ขอหื้อตึงสองมีความสุขก๋ายสุขใจ๋ตวย 081-783-6540 ขอบคุณกับป้อเฒ่าพงษ์ แม่เฒ่า ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงินเน่อ ปี้อ้ายบุญชัย พรชัยตวย ร่วมโมทนาเจ้าวันนี้ ปฐมฤกษ์ได้ต้นเดียวอยู่ อ้าว เสือใต้ว่าใด เจ้า ฟังอยู่ วันนี้ได้ฟังเพลง ข้าวอุ่นตวย ข้าวต้มงา อ้าว ก็กี่ข้าวละ อีกข้าวต้มงา เออ ลวดข้าวงาเนาะ เจ้า เออ ดีละ สาธุ แล้ววันนี้จะไป เปิ้นจะไปสหกรณ์ประชุม เออ อ๋อ นึกว่าไปเบิกสตางค์มาตานตุ๊ลุง เบิกตวยก่อเจ้า เออ ดีละ สาธุ อนุโมทนาเด้อ เจ้า ฟังอยู่เจ้า เออ สาธุ กิ๋นข้าวหนุกงา เจ้า เผื่อตวย เจ้า โมทนาสาธุ เจ้า อนุโมทนา เจ้า ขอบคุณโยมแม่ปราณี พยัคฆ์ไคหพล บ้านหนองแต้น สันป่าตอง มหารัตนอุบาสิกา เปิ้นฟังตวย เปิ้นม่วนนะ ฟังตวย ฟังตุ๊ลุงตวย กิ๋นข้าวหนุกงาอุ่นๆ ตวยนะ หยังจันทร์คำ เอาหยังแหมมาขอเพลงแหมมากะ หยัง มันใค่หัวแฮะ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  ม่วนเนาะ เออ ก้อมโลกอี้ อันเนี่ย อะหยังก็ หยัง จะขอเพลงหยังแหม ว่าป้อเลี้ยงเปิ้นว่า อันขอเพลงกระเป๋าแบนแฟนจริง บ่มี มันมีแต่แบนจะ มันจะตรงขึ้นติ๊กๆ อะนะ เออ นะ สาธุ ป้อเลี้ยงได้ยินแล้วเนอะ แม่หม่อนว่ามันบ่แบนว่ะ มันปุงขึ้นติ๊กๆ เอี้ย เอาเจ็ดปุ๊ดเนาะ เอากระเป๋าเป้ปุ๊ดเนาะ อุ๊ยเนาะ เจ้า เออ แล้วของอุ๊ยเหรอ บ่แบนเนาะ มันบ่แบนเจ้า มันมีใผมาหา เหรอ อุ่นใจ๋ อุ่นใจ๋กับอันผู้สูงอายุนะเจ้า เออ กับลูกกับหลานเนี่ย มีความสุขดีอุ๊ยเนาะ ได้เต้าใดก็จ่ายไปเนาะ กิ๋นๆ ตานๆ ไปแล้วเจ้า เออ สาธุ อนุโมทนาบุญฮักษาเน้อ เจ้า สาธุ แม่อุ๊ยหม่อนว่ามันบอกหื้อป้อเลี้ยงอะ มันแบนอะ มันจะตุงขึ้นติ๊กๆ อี้เหรอ อ้าว ว่าจะใดแม่จันดี เออ หลุดไปหมด เอาใหม่ เดี๋ยวก็เข้ามาใหม่ เอาป้อเลี้ยงบ่ได้ ไหว้สาครับ ขอไหว้สาแม่อุ๊ยหม่อนเน้อ ขอแม่อุ๊ยหม่อนอายุมั่นยืนยาวเน้อ 120 120 เน้อ โอ้ เออ ไหว้สาเน้อ สาธุ แม่อุ๊ยบอกว่าหื้อกระเป๋าตุงๆ เอาแม่จันดีเข้ามาใหม่เน้อ เวลาเหลือแหมน้อยเดียวจะหมดละ สายมันตัดกั๋น วันนี้เฮาแม่จันดีได้เบิ้ลตึงสองเพลงก่อน สองเพลงนี้แปงหน่อย ก็ขอบคุณทุกเสียงทุกสายเน้อ วันนี้จัดรายการได้ถูกใจ๋ก็ วันนี้เป๋นรายการตี้มีเพลงตวย อู้สาระ อู้เรื่องราว เป๋นก๋านพักผ่อนวันหยุดเนาะ ก็เดี๋ยวมันตึงมีมาปะเลอะเรื่องสาระต่างๆ เจริญปอนแม่ นมัสการ ขอบพระคุณเจ้าตี้เปิดเพลงหื้อถูกใจ๋มากๆ เออ มากๆ กระจายมา 20,000 เพลงละหมื่น เช้านี่นะ ประมาณ 50 กว่าปี๋แล้วเนี่ย หยัง เพลงกระท่อมทรงกวาวนี่นะ วันนี้กิ๋นข้าวลำเนาะ ได้ฟังเพลงถูกใจ๋เนาะ เจ้า เออ มีแก๋งแคไปครับ เออ สาธุ อนุโมทนา ขอบพระคุณค่ะ เออ บุญฮักษาเน้อ ถ้ามันมีเซาะหาปะก็เปิดได้ ถ้ามันปะก็บ่ว่ากั๋น เพราะมันอยู่คนเดียว คอมสามตั๋วก็นี่ ตึงโทรศัพท์แหม อันใดก็ดีผ่อ กดก็ดีกด ก็จะไปลืมกั๋นเด้อ วันตี้ 31 31 มาบ่ตันก็บ่เป๋นหยัง เพราะมันไก๋ มันดึก มาวันตี้ 1 กั๋นเด้อ วันตี้ 1 เปิ้นนิมนต์ไปบิณฑบาตโลตัส ตุ๊ลุงก็บ่ฮับ นิมนต์ไปไหนก็บ่ฮับสักตี้ เพราะวันตี้ 1 ต้องอยู่วัด ญาติโยมศรัทธามา ถ้าออกไปก็จะปะกั๋นทำเมาะ ก็รอน้ำจิตน้ำใจ๋ ใผมาวันนั้นก็จะได้มีปฏิทินแจก แล้วก็ตี้ได้มาร่วมบุญก็จะมีวัตถุมงคล โดยเฉพาะหลวงพ่อพระสิงห์คำ บ่ว่าจะเป๋นเหรียญ บ่ว่าจะเป๋นองค์ 5 นิ้วกา ก็เกือบๆ จะหมดแล้วเด้อ เพราะว่าทำไว้เมื่อปี๋ตี้เฮา ปี๋แล้ว มีตึงเหรียญ มีพระกริ่ง มีหลวงป้อองค์ลอย ใผได้ไปไหว้ ไปไหว้ไปสา ก็จะได้ปกปักฮักษาอยู่ดีมีสุขตวย แล้วก็เป๋นพระเหรียญนี้ประจ๋ำวัด ได้มีในตลาดทั่วไปเนอะ บ่ได้มีวางแผงตี้อื่น เพราะฉะนั้นก็มาวัด หรือว่าใค่ได้ไปไหว้ไปสาก็ปู๋จาได้ตี้แผงเจ้าวัตถุมงคล ปู๋จาวัตถุมงคลได้ เวลาใก้จะหมด เหลือแถมน้อย อ้าว ใผจะอู้จะเอ่ยกับตุ๊ลุงเข้ามาได้เน่อ เหลือแถม 1 นาที 2 นาทีคงบ่ตันละ 2 นาทีสุดท้าย ใผจะ มีอันใดตี้จะอู้จะเอ่ย แฟนคลับตุ๊ลุงตึงมีเมาะเอี้ยะ อย่างตี้ได้บอกไปนะ ประมาณสักบ่เถิง 10 คน ตี้เปิ้นจะโทรหานะ นอกนั้นฟัง ถ้าไม่โทร ไม่เป็นไร โทรก็ได้ ไม่โทรก็ได้ ไม่มีปัญหา อ้าว ท้ายรายก๋านมอบหื้อแถมเพลง จะสุดบ่สุดก็บ่ฮู้เน่อ ถ้าสุดก็สุด ถ้าบ่สุดก็ตึกไหนก็ตึกหั้นเน่อ เพราะว่าเวลามันจะหมดแล้ว วันนี้ก็ขอบุญคุณแก้วเจ้าตังสามประก๋าน ปกห่มญาติโยมศรัทธานาบุญกู้คู่กู้คนเน่อ ขอหื้อได้อยู่เย็นเป๋นสุข ได้หมดตุ๊กข์ หมดโศก หมดโรค หมดภัย โรคภัยไข้เจ็บต่างๆ ขอจงมลายหายไป กึ๊ดปรารถนาสิ่งใดสมความปรารถนาเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง